राम राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण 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 हरे हरे। हरे कृष्ण माता जी। हरे कृष्ण माता जी, हरे कृष्ण। హరే కృష్ణ భక్తులందరికీ ఈరోజు 4వ అధ్యాయం ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 డేస్ గీతా క్లాసెస్లో 4వ అధ్యాయానికి అందరికీ కూడా స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः. नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामिन्यति नामिने. नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पाश्चात्यदेशतारिणे. जय श्रीकृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण భక్తులందరికీ మరొకసారి స్వాగతం. 4వ అధ్యాయము దివ్య జ్ఞానము. ఈ అధ్యాయం పేరు. సో ఇందులో మొట్టమొదటిగా శ్రీ భగవానువాచ ఇమం వివస్వతే యోగం ప్రోక్తవానహమవ్యయం వివస్వాన్ మనవే ప్రాహ మనుర్ఇక్ష్వాకవే బ్రవీత్. సో శ్రీకృష్ణ భగవానుడి ఉవాచతో ఇది ఈ 4వ అధ్యాయం ప్రారంభమైంది. సో ఏం చెప్తున్నారంటే, ఇమం వివస్వతే యోగం ప్రోక్తవానహం అవ్యయం. సో ఈ యోగము అంటే ఈ భగవద్గీత యోగము అవ్యయమైనది, అంటే నాశనము లేనటువంటిది ఈ యోగ శాస్త్రము. సో నేను ఎప్పుడో వివస్వాన్కి చెప్పాను. ప్రోక్తవాన్ అహం అంటే చెప్పాను నేను ఈ నాశనం లేనటువంటి యోగాన్ని అని చెప్పి. ఎవరికి చెప్పారట? వివస్వాన్కి చెప్పారు, అంటే సూర్య భగవానుడికి చెప్పాను. సో వివస్వాన్ దానిని వివస్వాన్ మనవే ప్రాహ, వివస్వాన్ ఏమో మనువుకి చెప్పటం జరిగింది. మనుర్ ఇక్ష్వాకవే బ్రవీత్, మనువేమో ఇక్ష్వాకులకి చెప్పారు అని చెప్పేసి చెప్తున్నారనమాట. సో మను అంటే మొట్టమొదటిగా మనుషులందరిలోనూ మనకి తండ్రి లాంటి వాళ్ళని. ఆ మనువు వచ్చి ఇక్ష్వాకులు అంటే మన శ్రీరామచంద్రుడికి కూడా పూర్వీకులు అన్నట్టుగా అనమాట ఇక్ష్వాకులు. ఆ ఇక్ష్వాకుకు చెప్పారు. సో ఎలా వచ్చింది ఈ జ్ఞానం? ఇప్పుడు కాదు, ఈ యోగాన్ని నేను ఎప్పుడోనే సూర్యభగవానుడికి చెప్పాను. ఆ సూర్యభగవానుడేమో మనువుకి చెప్పారు, మనువు ఇక్ష్వాకుకు చెప్పారు. ఈ చిత్రంలో మనకి ఇక్కడ చూపిస్తున్నారు. సో భగవంతుడు సూర్యభగవానుడికి చెప్పటం, ఆ సూర్యభగవానుడు మనువుకు చెప్పటం, మనువు ఇక్ష్వాకుకు చెప్పటం. సో ఇది నాశనం లేనటువంటి ఈ యోగాన్ని నేను ఏనాడో వీళ్ళకి చెప్పాను. సూర్యుడికి చెప్తే ఆయనేమో మనువుకి చెప్పి మనువేమో ఇక్ష్వాకుకు చెప్పటం జరిగింది అని చెప్పేసి చెప్తున్నారు. అయితే నెక్స్ట్, ఏవం పరంపరా ప్రాప్తం ఇమం రాజర్షయో విదు సకాలే నేహామహతా యోగో నష్టా పరం తప. అంటే ఈ జ్ఞానం, ఈ దివ్య జ్ఞానం రాజర్షయో విదు. ఏవం పరంపరా ప్రాప్తం ఇమం రాజర్షయో విదు. సో
వీళ్ళంతా పరంపరగా, అంటే పరంపర అంటే ఏమిటి, ఒకళ్ళ దగ్గర నుంచి ఒకళ్ళకి రావటం, అలా పరంపరగా ప్రాప్తమైందంట ఈ యోగము. ఈ రాజర్షులందరూ కూడా అలా ప్రాప్తమవటంతో విదు తెలుసుకున్నారు అని చెప్పేసి చెప్తున్నారు. సకాలే నేహ మహతా యోగో నష్ట పరంతప. సో అయితే కొంతకాలానికి ఈ మహాయోగం మనము పోగొట్టుకున్నాము అని చెప్పేసి, పరంతప అంటే అర్జున, ఇంత కొంతకాలానికి ఈ గొప్ప యోగాన్ని మనము పోగొట్టుకోవటం జరిగింది. కొంతకాలం ఇలా పరంపరంగా వచ్చింది, పరంపరగా వచ్చినప్పుడు ఈ రాజర్షులందరూ కూడా తెలుసుకున్నారు, నేర్చుకున్నారు. కాకపోతే కొంతకాలం అయ్యేసరికి అప్పుడు ఈ మహాయోగాన్ని మనము నష్టపోయామంటే కోల్పోయాము, అంటే మధ్యలో ఎక్కడో ఎవరో చెప్పటం ఆగిపోతే మనకి ఆ యోగం పోయింది, గీతా జ్ఞానం అనేది అని చెప్పి చెప్తున్నారు. సో అప్పుడు ఎప్పుడు బోధించారు అనే విషయం ఆలోచిస్తే, సూర్యదేవుడికి కృష్ణ భగవానుడు గీతను ఎప్పుడు బోధించెను? 27 సార్లు 4 యుగ చక్రాలు అయిపోయినాయి అన్నమాట. సో అంటే మన త్రేత, ఒక్కొక్క యుగంలోనూ మన ఇప్పుడు 4 యుగాలు ఉన్నాయి కదా. మొట్టమొదటిది సత్యయుగం, తర్వాత త్రేతాయుగం, ద్వాపర యుగం, కలియుగం. సో మన కలియుగంలో 4,32,000 సంవత్సరాలు ఉన్నాయి. అయితే ద్వాపర యుగంలో 4,32,000కి ఇంకొక 4,32,000 కూడాలి. అప్పుడు 8,64,000. దానికి ఇంకొక 4,32,000 కూడితే అది త్రేతాయుగంలో. దానికి మళ్ళీ ఇంకొక, అంటే ఆల్మోస్ట్ 1,2,00,000 చిల్లర ఎంతో వస్తుంది. దానికి ఇంకొక 4,32,000 కనుక మనం యాడ్ చేస్తే అప్పుడు సత్యయుగంలో 1,07,00,000 చిల్లర ఎంతో వస్తుంది అనమాట. అన్ని సంవత్సరాలు సత్యయుగంలో ఉన్నాయి. సో దీనిని బట్టి ఏం తెలుస్తోందంటే, సత్యయుగం అన్నిటికంటే ఎక్కువ కాలం మనకి సత్యయుగంలో ఉంది. ఆ తరువాత త్రేతాయుగంలో 4,32,000 సంవత్సరాలు తగ్గాయి. మళ్ళీ ద్వాపర యుగం వచ్చేసరికి ఇంకొక 4,32,000 సంవత్సరాలు తగ్గాయి. చివరికి మన కలియుగం వచ్చేసరికి ఇంకొక 4,32,000 సంవత్సరాలు తగ్గేసరికి మనకి మిగిలింది కలియుగంలో 4,32,000 సంవత్సరాలు. అయితే ఈ కలియుగంలో ఇప్పటి వరకు మనం 5,121 సంవత్సరాలు గడిపాం, అయిపోయాయి కలియుగంలో. సో అదే మనకి ఒక ఐడియా కోసం ఇదంతా చెప్తున్నారనమాట. సో మనువు కంటే ముందుగానే కృష్ణ భగవానుడు తన శిష్యుడైన సూర్యునికి, అంటే వివస్వానుకు గీతను బోధించెను. అంటే గీతను 1,200 లక్షల సంవత్సరాలకు ముందు వివస్వానుకు బోధించారనమాట. అంటే మనకి కొన్ని మిలియన్స్ ఆఫ్ ఇయర్స్ క్రిందే భగవంతుడు వివస్వానుకు బోధించటం జరిగింది అని చెప్పి, దానికి మనకు ఒక ఐడియా కోసం ఈ సంవత్సరాలన్నీ కూడా ఇక్కడ చెప్పారు. సో ఎప్పుడు బోధించారు, ఎంతకాలం క్రితం సూర్యుడికి బోధించడం జరిగింది అంటే దాదాపు 12 లక్షల సంవత్సరాల క్రితం అని చెప్పేసి ఇక్కడ చెప్తున్నారు. సో ఈ గురు శిష్య పరంపరగా ఇలా వచ్చింది ఈ యోగం అని చెప్పేసి చెప్తున్నారు కదా ఇక్కడ. ఏవం పరంపర ప్రాప్తం అంటే ఇది పరంపరగా వచ్చింది, ప్రాప్తమైంది. ఎవరికి? ఈ రాజర్షులందరూ కూడా తెలుసుకున్నారు అలా వచ్చేసరికి. అయితే ఈ పరంపర ఏమిటి అన్నది చూస్తే, డిసిప్లిక్ సక్సెషన్ అంటే పరంపర, అంటే గురు పరంపర అని, శిష్య పరంపర అని అర్థం. డిసిప్లిక్ సక్సెషన్ అంటే అలా ఎవరి దగ్గర నుంచి ఇట్లా మనకి వీళ్ళందరి దగ్గర నుంచి, ఒకళ్ళ దగ్గర నుంచి ఒకళ్ళకొకళ్ళు చైతన్య మహాప్రభువు నుంచి మొదలుపెట్టారు. ఈ గురువులందరూ కూడా వచ్చి చివరికి మన ప్రభుపాదలు దగ్గరికి వచ్చాము. ఈ ప్రభుపాదలు మనకి ఈ గీతా జ్ఞానాన్ని, భగవద్గీత యథాతథం అని రాసి మనకు ఇచ్చారు. అయితే మనకి ఈ పరంపర యొక్క మూలం ఏమిటి అని ఆలోచించినట్లయితే, ఈ గురు పరంపరలన్నీ కూడా భగవంతుడి నుంచి 4 రకాలుగా వచ్చాయి. ఒకటేమో బ్రహ్మ పరంపర, ఒకటి లక్ష్మి, ఒకటి శివ, ఆ తర్వాత ఒకటి కుమార పరంపర అని చెప్పేసి. అయితే
బ్రహ్మ బ్రహ్మ పరంపర నుంచి మనకి ఏం వస్తుంది అంటే ఈ గురు పరంపరల్లో మన ఇస్కాన్ ఏ పరంపరకి చెందింది అని చూసినట్లయితే మనము ఈ 4 పరంపరల్లో బ్రహ్మ పరంపర, లక్ష్మీ పరంపర, శివ పరంపర, కుమార పరంపర అయితే మనది బ్రహ్మమధ్వ గౌడీయ సాంప్రదాయము. సో ఇది మన యొక్క పరంపర. మధ్వాచార్యులు బ్రహ్మదేవుని నుంచి దగ్గర నుంచి మధ్వాచార్యుల వారి పరంపర వచ్చింది. లక్ష్మీజీ దాని నుంచి రామానుజాచార్య వారి పరంపర వచ్చింది. అలాగే శివ పరంపర నుంచి విష్ణుస్వామి, ఆ తర్వాత కుమార పరంపర నుంచి నింబకాచార్య. సో ఇవన్నీ ఒక ఐడియా కోసం ఒకసారి చూస్తున్నాము. అయితే ఈ మన ప్రభుపాదలు ఇస్కాన్ పరంపర ఈ బ్రహ్మ మధ్వాచార్య పరంపర నుంచి వచ్చినది మన ఈ పరంపర అని చెప్పేసి ఈ చిత్రంలో మనం చూసి తెలుసుకుంటున్నాము. అది సో ఏమంటారు అంటే దీనిని బ్రహ్మ మధ్వ అంటే మధ్వాచార్యులు కాబట్టి బ్రహ్మ మధ్వ గౌడీయ సాంప్రదాయము అని చెప్పేసి ఆ పరంపరని అంటారు. అందులో నుంచి మన ఇస్కాన్ వ్యవస్థాపకులైన ప్రభుపాద ఈ పరంపరకు చెందిన. సో ఇలా సరి అయిన పరంపరల ద్వారా మనము భగవద్గీతను అందుకోవాలి అని చెప్పేసి భగవంతుడు చెప్తున్నారనమాట. సో శాశ్వతమైన జ్ఞానము అది ఏమిటి అంటే ఆ శాశ్వతమైన జ్ఞానము భగవంతుడు మరియు భగవత్ విభూతుల జ్ఞానము. అంటే భగవంతుని గురించి తెలుసుకోవటం, విభూతులు అంటే ఆయన యొక్క మహిమలు, ఆ మహిమల యొక్క ఈ జ్ఞానాన్ని తెలుసుకోవటం ఒకటి. 2 ఆత్మజ్ఞానం, ఆత్మ అంటే ఏమిటి అన్నది తెలుసుకోవటం. 3 మనకి భగవంతుడికి ఉన్న సంబంధ జ్ఞానము. ఈ 3 విషయాలు. ఒకటి అసలు భగవంతుడంటే ఏమిటి, ఆయన యొక్క మహిమ ఏమిటి, మన ఆత్మ అంటే ఏమిటి, ఆ తర్వాత మనకి భగవంతుడికి ఉన్నటువంటి సంబంధము. ఇది అంతా కూడా తెలుసుకుంటే మనకి శాశ్వతమైన జ్ఞానము అని చెప్పేసి చెప్తున్నారు. అప్పుడు ఇది చెప్తే అప్పుడు అర్జునుడు ఏమన్నారు అంటే అర్జున ఉవాచ అపరం భవతో జన్మ పరం జన్మ వివస్వత కథమేతద్విజానీయం త్వమాదౌ ప్రోక్తవానితి. వివస్వాను మరి నీకంటే ముందే పుట్టాడు కదా, అంటే సూర్యుడు ఎప్పటి నుంచో ఉన్నారు కదా. అంటే అర్జునుడు ఏమంటున్నాడు, ఈ ద్వాపర యుగంలో నువ్వు నేను ఇప్పుడున్నాం కృష్ణ, అయితే సూర్యుడు ఎప్పటి నుంచో ఉన్నారు కదా, మరి నీవు ఈ విద్యను అతనికి ప్రారంభంలో ఉపదేశించావంటే నేను దీన్ని ఎలా అర్థం చేసుకోవాలి? నువ్వేమో ఇప్పుడు నువ్వు నాతో పాటు ఈ ద్వాపర యుగంలో ఉన్నాము, నువ్వేమో ఎప్పుడో ఈ విద్యను ఆయనకు ఉపదేశించాను అంటున్నావు, దానిని నేను ఎట్లా అర్థం చేసుకోవాలి అని చెప్పేసి చెప్తున్నారనమాట. సో నువ్వు ఆ టైంలో నువ్వు ఇప్పుడున్నావు, అప్పుడు ఆయనకి చెప్పానంటున్నావు, అది ఎలా సాధ్యం, నాకు అర్థం కావట్లేదు అని చెప్పేసి అడిగేసరికి అప్పుడు అజోపి సన్నవ్యయాత్మ భూతానాం ఈశ్వరోపి సన్ ప్రకృతిం స్వామధిష్ఠాయ సంభవామ్యాత్మమాయయా. నేను అజోపి అంటే పుట్టుక లేని వాడినైనా, అవ్యయాత్మ అంటే నాశనం లేని వాడినైనప్పటికీ, భూతానాం ఈశ్వరోపి సన్ సమస్త ప్రాణులకు ప్రభువునై ఉండి కూడా, భూతానాం అంటే అన్ని ప్రాణులకు, ఈశ్వరోపి నేను ఈశ్వరునై ఉండి కూడా, ప్రకృతిం స్వామధిష్ఠాయ నేను ప్రకృతి కూడా స్వామధిష్ఠాయ సంభవాం ఆత్మమాయయా నేను ప్రతి యుగంలో అవతరిస్తూ ఉంటాను. ఆది అయిన దివ్య రూపంతో నేను ప్రతి యుగంలో అవతరిస్తూ ఉంటాను అని చెప్పేసి చెప్తున్నారనమాట. అంటే నువ్వేమో ఇప్పుడు నువ్వు నేను ఈ యుగంలో ఉన్నాము, నువ్వేమో సూర్యుడికి చెప్పానంటున్నావు, అది ఎలా సాధ్యం అని అర్జునుడు అడిగితే, అంటే అర్జునుడికి తెలియక కాదు,
కానీ మన బోటి వాళ్ళకి తెలియచెప్పటానికి అర్జునుడు అడిగే ప్రశ్నలు అన్నమాట ఇవన్నీ. సో అప్పుడు శ్రీకృష్ణుడు నేను పుట్టుక లేని వాడినైనను, అవ్యయాత్మ అంటే నాశనం లేని వాడినైనను, భూతానాం ఈశ్వరోపిసన్ అంటే అందరి జీవులందరికీ కూడా నేను ఈశ్వరుడినైనప్పటికీ, ప్రభువునైనప్పటికీ, ప్రకృతిం స్వామధిష్టాయ సో నా ఇష్ట ప్రకారం నేను సంభవామి ఈ జగత్తులో సంభవామి ఆత్మమాయయా నేను ప్రతి యుగంలో అవతరిస్తూ ఉంటాను అని చెప్పేసి ఈ శ్లోకంలో చెప్తున్నారు. సో భగవంతుడికి జీవుడికి మధ్య ఉన్న పోలిక ఏమిటి అన్నది ఒక్కసారి, అంటే ఇందాక జ్ఞానం అంటే ఏమిటంటే భగవంతుడి గురించి మరియు ఆయన మహిమల గురించి తెలుసుకోవటం ఫస్ట్ అనుకున్నాము. రెండవది మన ఆత్మ గురించి మనం తెలుసుకోవటం రెండవది. మూడవ పాయింట్ ఏమిటంటే మనకి భగవంతుడికి ఉన్న సంబంధం ఏమిటి, ఇది శాశ్వతమైనటువంటి జ్ఞానము, ఈ విషయాలను మనం అర్థం చేసుకుంటే అని చూసాం. ఇప్పుడు భగవంతునికి మరియు జీవుడికి మధ్య ఉన్న పోలిక ఏమిటి అన్నది ఇక్కడ చూద్దాం. సో ఇప్పుడు ఇది పరంపరగా వచ్చింది కాబట్టి ఈ భగవద్గీత మనము ఈ భగవద్గీతను ఎవరి పడితే వాళ్ళ ద్వారా వినకుండా మనం ఇందాక చూసినటువంటి గురు పరంపరని మనం చూసాము. ఈ గురు పరంపరల ద్వారా వచ్చిన గురువు ద్వారా మనము తెలుసుకుంటే అది భగవంతుడు నుంచి వచ్చినవి కాబట్టి ఈ గురు పరంపరలన్నీ కూడాను మనం ఆ నాలెడ్జ్ని, ఆ జ్ఞానాన్ని సరిగ్గా అర్థం చేసుకుంటాము. లేదంటే గురు పరంపరలో లేని వాళ్ళ ద్వారా మనం గనక వింటే దాని యొక్క నిజమైన భావాన్ని మనము అర్థం చేసుకోలేకపోవచ్చు, అర్థాలు మారిపోవచ్చు. అందుకని సరి అయిన గురువు ద్వారా మనము ఈ గీతను నేర్చుకోవాలి, ఈ గురు పరంపరలో ఉన్న వాళ్ళ ద్వారా అని చెప్పేసి చెప్పారు. తర్వాత ఈ ఇస్కాన్లో ఉన్నటువంటి ప్రభుపాద వ్యవస్థాపకులైన ప్రభుపాద గారి గురు పరంపర ఏది అంటే బ్రహ్మ మధ్వ గౌడీయ సాంప్రదాయం అని చెప్పేసి అంటారు. సో ఆయన ఈ మధ్వాచార్యుల గురు పరంపర నుంచి వచ్చినటువంటి గురువు. సో ఈ గురు పరంపరల నుంచి వచ్చిన గురువుల ద్వారా నేర్చుకుంటే అప్పుడు దాని యొక్క యథాతథము అని పేరు అందుకే వచ్చింది. అంటే ఎలా భగవంతుడు చెప్తే మనం అలా దానిని చూస్తున్నాము, దాని అర్థాలు మార్చకుండా అని చెప్పేసి అక్కడ చూసాము. తర్వాత సో నేను ఇలా అవతరిస్తూ ఉంటాను అని ఇక్కడ చెప్పారు కదా. సో ఒకసారి మళ్ళీ భగవంతుడికి జీవుడికి ఉన్న పోలిక ఏమిటి అన్నది కనుక మనం చూసినట్లయితే శాశ్వతము మరియు జ్ఞాపకం. అచ్యుత అంటే నాశనం లేని వాళ్ళు అని అర్థం అన్నమాట. చ్యుత అంటే నాశనం అని, అచ్యుత అంటే దానికి ఆపోజిట్, నాశనం లేకుండా ఉండటం. భగవంతుడు శాశ్వతము, జీవ ఆత్మ శాశ్వతమైన వాడే కానీ గత జన్మలను మరిచిపోతాడు. ఆత్మ ఉంటుంది కానీ మనకి మిగిలిన జన్మలు గుర్తుండవు. స్వకల్పనతో అవతరిస్తారు భగవంతుడు, మనమేమో కర్మఫలంగా అవతరిస్తాం. మనం చేసుకున్న కర్మను బట్టి ఆ మాయ, ఈ ప్రపంచంలోని మాయ వల్ల మనం చేసిన కర్మను బట్టి మనం జన్మ తీసుకుంటాము. ఆధ్యాత్మిక శరీరంతో అవతరిస్తారు భగవంతుడు సచ్చిత్తానంద. భౌతిక శరీరాన్ని మనం తీసుకుంటాము. మన ఆత్మ కూడా సచ్చిత్తానందే కానీ మన శరీరం అసత్తు అచిత్తు నిరానంద అని చెప్పేసి చెప్తున్నారు. అంటే మనం ఈ భౌతిక ప్రపంచపు దుఃఖాలలో ఎప్పుడు కూడా చిక్కుకుపోతాం కాబట్టి ఈ త్రిగుణాల వల్ల, ఈ మాయ వల్ల మన శరీరం అలా ఉంటే భగవంతుడిది ఆధ్యాత్మిక శరీరము అని చెప్తున్నారు. శరీరానికి ఆత్మకి భేదం లేదు, ఆయనకు అద్వైత. సో అంటే రెండు కూడా ఒక్కటే. ఆయన శరీరము ఆధ్యాత్మికమే, ఆత్మ కూడా. అంటే శరీరము ఆత్మ ఎవరిదైనా సచ్చిత్తానంద, మనదైనా ఆత్మ సచ్చిత్తానంద. కానీ భగవంతుడికి శరీరం కూడా సచ్చిత్తానంద. సో రెండు కూడా ఒకటే. మనకేమో ఆత్మ శరీరాన్ని పొందుతుంది. మనము స్థూల శరీరం అని పైకి కనపడేది, మనస్సు బుద్ధి ఇవన్నీ సూక్ష్మ శరీరం, ఇవన్నీ మనలో ఉంటాయన్నమాట.
కానీ ఆత్మకు భగవంతుడికి ఆ తేడా ఏమీ లేదు అని చెప్పేసి ఇక్కడ చెప్తున్నారు. సో మన యొక్క శరీరానికి భగవంతుడి శరీరానికి ఉన్న తేడా ఏమిటి అంటే ఆయనదేమో ఆధ్యాత్మిక శరీరము, మనదేమో సూక్ష్మ స్థూల శరీరాలు. స్థూల శరీరం అంటే కనపడే శరీరం పంచభూతాలతో తయారవుతుందని నిన్న చెప్పుకున్నాము. సూక్ష్మ శరీరం అంటే కనపడని శరీరము. అది ఏమిటి అంటే మన మనస్సు, మన బుద్ధి, ఇంగ్లీష్లో మైండ్, ఇంటెలిజెన్స్ అని చెప్తాం. సో అది సటిల్ బాడీ ఇంగ్లీష్లో, తెలుగులో సూక్ష్మ శరీరం. అలాగే స్థూల శరీరం అంటే కనపడేది, అదేమిటి గ్రోస్ బాడీ అని ఇంగ్లీష్లో అంటారు, తెలుగులో స్థూల శరీరం అంటారు. అంటే ఏమిటంటే ఆకారం, కనపడే మన బయటికి కనిపించే మన శరీరం అన్నమాట. సో ఈ రెండు మనకున్నాయి శరీరంగా. భగవంతుడికి మాత్రం శరీరానికి ఆత్మకి తేడా లేదు. ఆయన శరీరం ఆత్మ రెండు కూడా సచ్చిత్ ఆనందాలే. ఆయన శరీరం ఆధ్యాత్మిక శరీరం. అయితే మనది ఇలా సూక్ష్మ స్థూల శరీరము. తర్వాత భగవంతుడికి అన్నీ గుర్తుంటాయి, మనకేమో శరీరం మారిపోయినప్పుడల్లా మన గత జన్మను మర్చిపోతాం. అది భగవంతుడికి మనకి ఉన్నటువంటి తేడాలని చెప్పేసి చెప్తున్నారు. తర్వాత కృష్ణుడు ఎప్పుడు ఇందాక కృష్ణుడు హౌ డస్ కృష్ణ అపియర్ అంటే కృష్ణుడు ఎలా పుడతారు అంటే నేను అవతరిస్తాను అని చెప్పేసి చెప్తున్నారు. పుట్టటం కాదు, భగవంతుడు అవతరిస్తారు అని చెప్పేసి చెప్పుకోవాలి. సో ఎప్పుడు అవతరిస్తారు అన్నది మనం అడిగినట్లయితే యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం. అంటే భరతవంశీయుడా, ఎప్పుడెప్పుడు ఎక్కడెక్కడ ధర్మం క్షీణిస్తుందో గ్లానిర్భవతి భారత అంటే భారతాన్ని అర్జునుని సంబోధిస్తున్నారు భరతవంశీయుడాన్ని. యదా యదా హి ధర్మస్య ఎప్పుడైతే ధర్మం గ్లానిర్భవతి తగ్గుతూ ఉంటుందో, అభ్యుత్థానం అధర్మస్య అధర్మం ఎప్పుడైతే అభ్యుదయం చెందుతుందో అంటే పెరుగుతుందో, తదాత్మానం సృజామ్యహం అప్పుడు నేను అవతరిస్తాను అని చెప్పేసి భగవంతుడు చెప్తున్నారనమాట. ఇక్కడ మనకి ఈ చిత్రాన్ని చూపిస్తున్నారు. భగవంతుడు అవతరించటం అనేది ఇలా, నేను ధర్మాన్ని రక్షించటానికి అధర్మం ఎప్పుడైతే పెరుగుతుందో నేను అవతరిస్తాను అని. సో వై డస్ కృష్ణుడు ఎందుకు అవతరిస్తారు, ఎప్పుడు అవతరిస్తారో చూసాము. ఎందుకు అవతరిస్తారట? సరే, ఎప్పుడు అవతరిస్తారంటే ధర్మం తగ్గినప్పుడు, అధర్మం పెరిగినప్పుడు అవతరిస్తారు. అయితే ఎందుకు అవతరించడం? పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. చాలా ముఖ్య శ్లోకము ఇది. తర్వాత యదా యదా హి ధర్మస్య, ఇది చాలామందికి ఈ రెండు శ్లోకాలు కూడా వస్తాయి. సో మీరు కూడా కొంచెం ఈ రెండు శ్లోకాలు వీలైతే నేర్చుకోండి. భగవంతుడు స్వయంగా చెప్పిన మాట, ఖచ్చితంగా చెప్పిన మాట. పరిత్రాణాయ సాధూనాం అంటే సాధువులందరినీ రక్షించటానికి, వినాశాయ చ దుష్కృతాం దుష్టులందరినీ శిక్షించటానికి, ధర్మ సంస్థాపనార్థాయ ధర్మాన్ని సంస్థాపన చేయటానికి, ఎస్టాబ్లిష్ చేయటానికి, మళ్ళీ స్థాపించటానికి, సంభవామి యుగే యుగే నేను ప్రతి యుగంలో కూడా సంభవామి అవతరిస్తాను అని చెప్పేసి భగవంతుడు చెప్తున్నారనమాట. సో దుష్టులను శిక్షించటానికి ఇందులో మనకి ఇక్కడ కంసుడిని చూపిస్తున్నారు. ఉదాహరణకు చంపటము, ఆ తరువాత శిష్టులను రక్షించటానికి ఆయన పరిత్రాణాయ సాధూనాం అంటే మంచి వాళ్ళను రక్షించటానికి, సాధువులను, దుష్టులను నాశనం చేయటానికి, ఆ తర్వాత ధర్మాన్ని మళ్ళీ పునరుద్ధరించటానికి, సంస్థాపన చేయటానికి సంభవామి యుగే యుగే. సో ఇది
ఈ శ్లోకంలో దాని అర్థం అదనమాట. సో మంచి వాళ్ళని, సాధువులను కాపాడటానికి, దుర్మార్గులను నశింప చేయటానికి, మళ్ళీ తిరిగి ధర్మాన్ని స్థాపించటానికి నేను ప్రతి యుగంలోనూ అవతరిస్తాను అని చెప్పి ఈ శ్లోకాలో చెప్పారు. సో కంసుడు వాళ్ళని దేవకి వసుదేవులను చెరసాలలో పెట్టడం, అప్పుడు వాళ్ళకి అక్కడ భగవంతుడు అవతరించి వాళ్ళ కుమారుడిగా రావటము, ఆ తర్వాత వసుదేవుడు చిన్న కృష్ణుని తీసుకుని వెళ్ళి నందమహారాజు భవనంలో వదలటము, ఆదిశేషుడు వర్షానికి తడవకుండా ఆదిశేషుడు పడగ విప్పి వాళ్ళకి రక్షణ కల్పించటము, ఇవన్నీ కూడా ఈ చిత్రంలో చూస్తున్నాం. సో అయితే ఇప్పుడు కృష్ణుడిని తెలుసుకోవటం వల్ల మనకి వచ్చినటువంటి ఉపయోగం ఏమిటి, భగవంతుడిని అర్థం చేసుకోవాలి అని చెప్పాం కదా ముందుగానే. ఇక్కడ ఏది మన జ్ఞానం, శాశ్వత జ్ఞానం అంటే భగవంతుడు, ఆయన మహిమలను గురించి అర్థం చేసుకోవటము అని చెప్పాం. అయితే భగవంతుడిని అర్థం చేసుకోవటం వల్ల వచ్చే లాభం ఏమిటి అని అంటే, జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వత త్వక్త్వా దేహం పునర్జన్మ నైతి మామేతి సో అర్జున. జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వత. ఓ అర్జున, నా జన్మము, నా కర్మలు దివ్యమైన, ఈ కర్మల యొక్క దివ్య స్వభావాన్ని తెలుసుకున్నవారు తమ దేహం విడిచిపెట్టిన తర్వాత త్వక్త్వా దేహం పునర్జన్మ, విడిచిపెట్టిన తర్వాత పునర్జన్మ నైతి మామేతి సో అర్జున. భగవంతుడిని గనక ఆయన జన్మ, ఆయన కర్మల యొక్క దివ్య స్వభావాన్ని యో వేత్తి తత్వత, ఎవరైతే తెలుసుకుంటారో ఈ తత్వాన్ని, త్వక్త్వా దేహం, వాళ్ళు దేహాన్ని వదిలిన తర్వాత పునర్జన్మ నైతి మామేతి సో అర్జున, వాళ్ళకి పునర్జన్మ అనేది లేదు, నా ధామానికి, నా మామేతి అంటే నా యొక్క ధామానికి, నా దగ్గరికే వస్తారు అర్జున అని చెప్పేసి చెప్తున్నారు. సో భగవంతుడిని తెలుసుకోవటం వల్ల లాభం ఏమిటి అంటే, మనకి ఈ భౌతిక ప్రపంచపు జనన మరణ చక్రం నుంచి విముక్తి చెంది మనం భగవంతుని పరంధామానికి చేరుకుంటాము. అది ఈ శ్లోకంలో వివరంగా మనకి క్లియర్గా చెప్తున్నారనమాట. సో ఇంకొకసారి శ్లోకం చూద్దాము. దాని మీనింగ్ ఏమో, జన్మ కర్మల నా జన్మ కర్మల దివ్య స్వభావాన్ని తెలుసుకున్న వారు తమ దేహం విడిచిపెట్టిన తర్వాత పునర్జన్మ అనేది మళ్ళీ ఈ భౌతిక జగత్తులో జన్మించరు, నా నిత్య శాశ్వత ధామానికే వస్తారు. మామేతి సో అర్జున అంటే నా దగ్గరికే వస్తారు. జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వత త్వక్త్వా దేహం పునర్జన్మ నైతి మామేతి స అర్జున. సో ఈ కారణంగా భగవంతుని తెలుసుకుంటే మనకి పునర్జన్మ అనేది లేకుండా మనము భగవద్ధామాన్ని చేరుకోవచ్చు, భగవంతుణ్ణి అర్థం చేసుకుంటే అని చెప్పి ఈ శ్లోకాలో చెప్తున్నారు. యశోదమాయి శ్రీకృష్ణుడు ఇక్కడ చూపిస్తున్నారు. ఎవరు భగవంతుణ్ణి అర్థం చేసుకుంటారు అంటే, వీతరాగ భయక్రోధ మన్మయా మాముపాశ్రిత బహావో జ్ఞాన తపసా పూతా మద్భావమాగత. సో ఆసక్తి, వీతరాగ భయక్రోధ, ఆసక్తి, భయము, క్రోధము నుంచి ముక్తులై మనకి అన్నీ కూడా నాయందే మన్మయా మాం ఉపాశ్రిత, నాయందే సంపూర్ణంగా స్థితులై మనం భగవంతుణ్ణి ఉపాసిస్తూ ఉంటే, ఉపాశ్రితులైతే బహవో జ్ఞాన తపస పూతా మద్భావం ఆగత. సో అలాంటి ఎంతోమంది జ్ఞానులు ఇంతకు పూర్వం నా యొక్క జ్ఞానంచే పవిత్రులయ్యారు. ఆ విధంగా వాళ్ళందరూ కూడా మద్భావమాగత, నా దివ్య ప్రేమను పొందారు అని చెప్పేసి చెప్తున్నారనమాట. సో ఆసక్తి, భయము, క్రోధము నుంచి విముక్తులై, ముందు మనం వాటి నుంచి విముక్తులం అవ్వాలి.
నాయందే సంపూర్ణంగా స్థితులై ఉండి, భగవంతుడి మీదే అంటే మనము భగవంతుడి మీద మనస్సును లగ్నం చేసుకుని నన్ను ఆశ్రయించిన వారు, ఆయననే శరణు వేడి ఉన్నవాళ్ళు ఎంతోమంది ఇదివరకే నా యొక్క జ్ఞానంచే పవిత్రులైనారు. ఈ విధంగా వారందరూ నా దివ్య ప్రేమను పొందారు అని చెప్పేసి చెప్తున్నారనమాట. సో మనం ముందుగా చేయాల్సింది ఈ ఈ భగవంతుణ్ణి మనం తెలుసుకోవాలి అంటే ఫస్ట్ మనము ఈ భయము, క్రోధము ఇలాంటివన్నీ కూడా తగ్గించుకుని నాయందే సంపూర్ణంగా స్థితులై ఉండి, అంటే వీళ్ళు ఎలా ఉన్నారు ఇదివరకు ఈ ప్రేమను పొందినటువంటి నన్నే ఆశ్రయించి ఎంతోమంది ఇంతకు పూర్వం నా యొక్క జ్ఞానంచే పవిత్రులయ్యారు అని చెప్పారు కదా. ఈ విధంగా వారంతా నా దివ్య ప్రేమను పొందారు. సో వాళ్ళంతా ఏం చేశారు అంటే ఆసక్తి, భయము, క్రోధం నుంచి ముందు విముక్తులయ్యారు. ఆ తర్వాత నంబర్ 2 నాయందే సంపూర్ణముగా స్థితులై ఉన్నారు. నంబర్ 3 నన్నే ఆశ్రయించి, సో భగవంతుణ్ణి శరణు వేడి ఉన్నవాళ్ళు ఇంతకుముందు ఆయన యొక్క జ్ఞానంచే పవిత్రులయ్యి ఆ రకంగా భగవంతుడి ప్రేమను పొందారు. వీతరాగ భయక్రోధ మన్మయా మాం ఉపాశ్రిత. వీత రాగ ఆసక్తి, రాగము, భయము, క్రోధము ఇవన్నీ కూడా వదిలిపెట్టి మన్మయ మాం ఉపాశ్రిత నన్ను ఆశ్రయించిన వారు బహవో జ్ఞాన తపస, చాలామంది ఇంతకుముందు ఈ జ్ఞానంతో తపస్సుతో పూత మద్భావ భాగత, అంటే వాళ్ళంతా కూడా పవిత్రులయ్యి నా భావంలో వాళ్ళు నా దివ్య ప్రేమను పొందారు అని చెప్పేసి చెప్తున్నారు. అంటే ఎవరు భగవంతుడిని అర్థం చేసుకోగలరు అంటే ఎవరైతే ఆసక్తి, భయము, క్రోధము వీటి నుంచి విముక్తులయ్యి భగవంతుణ్ణి ఆశ్రయిస్తారో వాళ్ళకి భగవంతుడు అర్థమవుతారనేది మనము ఈ శ్లోకం నుంచి అర్థం చేసుకోవాలన్నమాట. ఏ యథా మాం ప్రపద్యంతే తాంస్తథైవ భజామ్యహం మమావర్త్మానువర్తంతే మనుష్యా పార్థ సర్వశ. ఎవరు ఏ యథా మాం ప్రపద్యంతే, ఎవరు ఏ రకంగా అయితే నన్ను శరణు వేడతారో తాంస్తథైవ భజామ్యహం, ఆ విధంగా నేను వాళ్ళని అనుగ్రహిస్తాను. మమావర్త్మానువర్తంతే మనుష్య పార్థ సర్వశ. సో అందరూ కూడా అన్ని విధాల నా మార్గాన్నే అనుసరిస్తారు. మమావర్త్మానువర్తంతే, అందరూ కూడా నా మార్గాన్ని అనువర్తంతే అంటే అనుసరిస్తారు. ఎవరు? మనుష్యులందరూ కూడా పార్థ అని చెప్పేసి సర్వశ అంటే అన్ని రకాలుగాను అని చెప్పేసి ఈ శ్లోకాలు చెప్తున్నారు. ఎవరు ఏ విధంగా నన్ను శరణు వేడతారో ఆ విధంగా నేను వారిని అనుగ్రహిస్తాను. అన్ని విధాల అందరూ నా మార్గాన్ని అనుసరిస్తారు అని చెప్పేసి చెప్తున్నారు. అంటే మనం ఎంత భక్తితో భగవంతుణ్ణి ప్రార్థిస్తే నేను ఆ రకంగా వారిని అనుగ్రహిస్తాను. మన భక్తికి తగ్గట్టే, మనకు పిండి కొద్దీ రొట్టె అనే సామెత ఉంది. అలాగే మనకి ఎంత భక్తి, ఎలా మనము చూపించే శ్రద్ధాభక్తులను బట్టి మనకి భగవంతుని యొక్క అనుగ్రహం దొరుకుతుంది. ముందు శ్లోకాల్లో కూడా చెప్తారు, నాకు అందరూ ఒకటే, కానీ ఆ చూపించిన దానిని బట్టి నేను వాళ్ళకి ప్రతిఫలాన్ని ఇవ్వాలి అని చెప్పేసి. సో ఇక్కడ ముందుగా ఈ మాట చెప్తున్నారు అనమాట. ఎవరు ఏ రకంగా నన్ను శరణు వేడతారో నేను ఆ రకంగా వారిని అనుగ్రహిస్తాను అని చెప్పేసి మనకి ఇక్కడ ఈ చిత్రంలో మనకి గోపికలను, యశోదమాయిని వీళ్ళందరినీ కూడా చూపిస్తున్నారు. సో గోవులను, కృష్ణుడికి ఇష్టమైన వాళ్ళు గోపాలుడు, ఇక్కడ ఆయన యొక్క స్నేహితుడు మేబీ ఉద్ధవుడు అయి ఉండొచ్చు ఇది. వీళ్ళంతా కూడా ఆయనకు కృష్ణావతార సమయంలో అత్యంత భక్తులన్నమాట. సో వాళ్ళందరినీ మనం ఇక్కడ చూస్తున్నాము. గోవులతో సహా ఇక్కడ చూపించారు. గోవులు, గోపాలురు, గోపికలు వీళ్ళు కృష్ణుడికి అత్యంత ప్రియమైన వాళ్ళు. ఎందుకంటే వాళ్ళు కృష్ణుని అమితంగా ప్రేమించారు కాబట్టి అని చెప్పేసి మనకి భాగవతంలో కూడా చెప్తారు.
సో ఇకపోతే మనం ఇందులో ఇక్కడ ఏం చెప్తున్నారంటే కాంక్షంత కర్మణాం సిద్ధిం యజంత ఇహ దేవత క్షిప్రం హి మానుషే లోకే సిద్ధిర్భవతి కర్మజ. సో మనం ఈ లోకంలో ఉన్నప్పుడు ఏంటి, కామ్యకర్మలలో అంటే మనం రోజువారీ చేసేటటువంటి మన ప్రతిఫలాపేక్షతో కూడినటువంటి కర్మలు, అంటే ఏదో కావాలి అనుకుని మనం పనులు చేస్తూ ఉంటాం కదా, ఏదో ఒక ప్రతిఫలాన్ని ఆశించి. అలా ప్రతిఫలాన్ని ఆశించి మనం చేసేటటువంటి కామ్యకర్మలలో మనకి విజయం కావాలని కోరుకుంటాం. మనం చేసే పనులన్నీ సఫలం అవ్వాలి అని అనుకుంటూ ఉంటాం. ఏది మనకి సఫలమైతే ఈ లాభం పొందుతాము, ఆ లాభం పొందుతామని మనకు అనిపిస్తూ ఉంటుంది అందరికీ. అయితే అలా అనిపించటం వల్ల ఆ సఫలం కోసం, ఆ విజయం కోసం రోజువారీ మనం చేసుకునే ఈ భౌతిక ప్రపంచపు లాభంలో లాభాలను ఇచ్చేటటువంటి ఈ కామ్యకర్మలలో మనకి విజయం చేకూరాలి అని చెప్పేసి మనము దేవతలందరినీ ప్రార్థిస్తూ ఉంటాము. ఎవరికి ఇష్టమైన దేవతలను వాళ్ళు ప్రార్థిస్తూ ఉంటారు. ఎందుకు భౌతిక ప్రతిఫలాలు సిద్ధించాలి, విజయం రావాలి అని చెప్పేసి. సో అలా పూజిస్తాము. మనకి నిజంగానే ఆ పూజల వల్ల ఈ భౌతిక ప్రతిఫలాలు త్వరగానే సిద్ధిస్తాయి అని చెప్పేసి ఈ శ్లోకాలు చెప్తున్నారు. అయితే నెక్స్ట్ శ్లోకాలో ఈ చాతుర్వర్ణం మయా సృష్టం గుణకర్మ విభాగశ తస్య కర్తారం అపి మాం విద్యకర్తారమవ్యయం. అంటే ఏమిటి, ఈ ప్రపంచంలో ఈ ప్రకృతిలో, భౌతిక ప్రకృతిలో మన ప్రపంచంలో 4 వర్ణాలు ఉన్నాయి అనుకుంటున్నాము. ఏది, ఈ 4 వర్ణాలు కూడా మానవ సమాజంలో 4 వర్ణాలు నాచే సృష్టించబడ్డాయి. కానీ ఇది పుట్టుకను బట్టి కాదు. నేను ఈ వ్యవస్థ యొక్క సృష్టికర్తనైనప్పటికీ నేను మార్పు లేని వాడిని కనుక నేను అకర్తగా తెలుసుకోవాలి. భగవంతుడు ఈ 4 వర్ణాలని సృష్టించిన భగవంతుడికి ఈ మాయకు అతీతుడు కాబట్టి ఆయన వీటికి నేను అకర్త. ఆయన వీటికి దేనికి కూడా వీటన్నిటికీ అతీతంగా ఉంటారు అన్నది మనము గ్రహించాలన్నమాట. సో ఈ చాతుర్వర్ణం మయా సృష్టం అంటే ఏమిటి అంటే గుణకర్మ విభాగశ, అంటే గుణాల వలన కర్మల వలన చేసినటువంటి విభాగం అన్నమాట ఇది. అంటే ఇది మనకు పుట్టుకతో వచ్చినటువంటి విభాగం కాదు. ఈ డివిజను, ఈ విభాగము దేని మీద ఆధారపడి ఉంది, పుట్టుక మీద కాదు. గుణ కర్మ. గుణ అంటే వాళ్ళు ఏ గుణానికి చెందినవారు, గుణాలంటే సత్వరజతమో గుణాలని చెప్పుకున్నాం కదా, దాని ప్రకారము వాళ్ళ కర్మ, వాళ్ళు చేసేటటువంటి పనుల ప్రకారము. అంటే ఉదాహరణకు చదువులు కొందరు బాగా చెప్పగలరు, చదవగలరు, సత్వగుణం ఉన్న వాళ్ళు. ఆ తర్వాత కొంతమంది ధైర్యం, రజోగుణం ఉన్నవాళ్ళు, వాళ్ళ కోరికలు ఎక్కువగా ఉంటాయి, ఎప్పుడూ ఏదో ఒకటి చేస్తూ ఉంటారు. సో ఎనర్జీ ఎక్కువ ఉంటుంది, శక్తి. వాళ్ళు మనుషులని పోషించి రాజ్యాన్ని, ప్రజల్ని కాపాడగల శక్తి ఉన్నవాళ్ళు రాజులు. ఆ తర్వాత వేరే ఇకపోతే అందరికీ కూడా కావలసినవి తెచ్చిపెడుతూ ఇవన్నీ చేసేవాళ్ళు 3వ శాఖ. ఆ తర్వాత అందరికీ కూడా కావలసిన ధాన్యాలు అవి పండించి పనులు చేసేవారు 4వ శాఖ. ఈ రకంగా వాళ్ళ కర్మలను బట్టి, గుణాలను బట్టి మనము 3 రకాలుగా 4 రకాలుగా ఈ చాతుర్వర్ణాలను సృష్టించాము అని చెప్పేసి భగవంతుడు చెప్తున్నారు. అంతేకాని పుట్టుకతో కాదు, మన గుణకర్మలను బట్టి ఈ విభాగం జరిగింది. క్లియర్గా చెప్పారు ఇక్కడ. గుణకర్మ విభాగశ చాతుర్వర్ణం మయా సృష్టం. ఈ 4 వర్ణాలు నేనే సృష్టించాను. ఎలాగూ గుణకర్మలను ప్రకారం విభజించాను అని చెప్పేసి చెప్తున్నారు. కిం కర్మ కిం అకర్మేతి కవయోప్యత్ర మోహిత తత్తే కర్మ ప్రవక్ష్యామి యజ్ఞాత్వా మోక్ష్యసే శుభాత్. కిం కర్మ అంటే కర్మ అంటే ఏమిటి, అకర్మ అంటే కిం అకర్మ, అకర్మ అంటే ఏమిటి. కవయోప్యత్ర మోహిత, అర్థం చేసుకోవటంలో వివేకవంతులు కవులు కూడా తికమక పడుతున్నారు.
తత్తే కర్మ ప్రవక్ష్యామి యజ్ఞాత్వా మోక్ష్యసే శుభాత్. సో ఇలాంటి కర్మను తెలుసుకోవటం ద్వారా యజ్ఞాత్వా మోక్ష్యసే శుభాత్, ఈ జ్ఞానాన్ని తెలుసుకుంటే నీకు మోక్షము వస్తుంది, అది శుభము అని చెప్పేసి చెప్తున్నారనమాట. కర్మ అంటే ఏమిటి, అకర్మ అంటే ఏమిటి అర్థం చేసుకోవటంలో వివేకవంతులు కూడా తికమకపడుతున్నారు. ఇప్పుడు నేను నీకు కర్మరహస్యాన్ని వివరిస్తాను. తత్తే కర్మ ప్రవక్ష్యామి, ఈ కర్మాన్ని నీకు చెప్తాను. యజ్ఞాత్వ, ఈ జ్ఞానాన్ని తెలుసుకుంటే మోక్షసే శుభాత్, నీకు మోక్షం వస్తుంది, అది నీకు శుభము అని చెప్పి చెప్తున్నారు. దీనిని తెలుసుకోవటం ద్వారా నిన్ను నీవు భౌతిక బంధాల నుండి విడిపించుకోవచ్చు. మోక్షం అంటే ఏమిటి? ఈ భౌతిక బంధాల నుంచి మనము విడిపోయి ఈ జనన మరణ చక్రం నుంచి విడిపోవటం, మనము బయటపడటం అన్నమాట. సో అది ఈ శ్లోకాలు చెప్తున్నారు. సో కర్మ అంటే ఏమిటో, అకర్మ అంటే ఏమిటో నీకు ఇప్పుడు చెప్తాను. ఇది చాలా గొప్ప, కవులు కూడా తెలుసుకోలేక మోహితులవుతూ అంటే వాళ్ళు కన్ఫ్యూజ్ అవుతున్నారు అన్నట్లుగా. సో ఆ రహస్యం నీకు ఇప్పుడు చెప్తాను, అసలు కర్మ ఏమిటి, అకర్మ ఏమిటి అనేది. సో కర్మ అనేది శ్రీకృష్ణ భగవానుడిచే 3 రకాలుగా వర్గీకరించబడింది: కర్మలు, వికర్మలు, అకర్మలు. సో కర్మ అంటే ఏమిటి? యాక్షను, పని చేయటము అని మనం చెప్పుకున్నాం అన్నమాట. కర్మ అంటే పని, యాక్షను. సో ఇంద్రియ నియంత్రణ మరియు చిత్తశుద్ధికి దోహదపడే విధంగా శాస్త్రవిహితమైన మంగళప్రద పనులు అన్నీ కర్మలు. అంటే అలా మనం ఇంద్రియ నియంత్రణ, చిత్తశుద్ధికి దోహదపడే రకంగా చేసేటటువంటి మంగళప్రదమైనటువంటి పనులన్నీ కర్మలు అంటారు. వికర్మ అంటే ఏమిటి? శాస్త్రాలు కాదని, శాస్త్రాలచే నిషేధింపబడిన అశుభకరమైన పనులు. ఇవి హానికరమైనవి మరియు ఆత్మ అధపతనానికి దారితీసేవి. సో మన యొక్క పతనానికి దారితీసే చెడు కర్మలు చేయటం వికర్మ. మంచి కర్మలైతే కర్మ, మంగళప్రద పనులు, మన శాస్త్రాలు అవన్నీ కూడా ఆ పని మంచిదే అని చెప్తే అలాంటి పనులు కర్మ. వికర్మ అంటే శాస్త్రాలచే నిషిద్ధింపబడిన పనులు చేస్తే అది వికర్మ అవుతుంది. అకర్మ అంటే ఫలాసక్తి లేకుండా కేవలం భగవంతుడి ప్రీతి కోసం మాత్రమే చేసే పనులు అన్నమాట. అంటే అన్నీ కూడా ఇక నా కోసం కాదు, ఇదంతా భగవంతుడి కోసమే. ఉదాహరణకు నారద ముని మనకు బాగా అందరికీ కూడా తెలుసు. ఆయన ఎప్పుడు భగవన్నామ స్మరణే చేస్తూ ఆయన ముల్లోకాలు తిరుగుతూ ఉండి భగవంతుడి గురించే ఎప్పుడూ పాడుతూ శ్రవణం చేస్తూ ప్రచారం చేస్తూ ఉండేవారు. ఆయన తన ప్రతిఫలాపేక్ష లేకుండా భక్తితో భగవంతుని ఆ రకంగా ఆయన స్తుతించుతూ ఉండేవారు నిత్యం. సో అలా అంటే అకర్మ అంటే మనకి ఫలాసక్తి లేకుండా కేవలం భగవంతుడి ప్రీతి కోసమే ఏది చేసినా భగవంతుణ్ణి మనము భగవంతుని ప్రీత్యర్థం చేస్తే అది అకర్మ అవుతుంది అని చెప్పేసి చెప్తున్నారనమాట. సో కర్మ అంటే ఏదైనా శాస్త్రము విమర్శించకుండా, బ్యాడ్ పని అని శాస్త్రాల ద్వారా చెప్పకుండా ఉన్న పనులన్నీ మంచి, ఇవన్నీ కూడా కర్మలు. వికర్మ అంటే శాస్త్రాలు వద్దు అని చెప్పి స్పెసిఫిక్గా ఇది బ్యాడ్ పని వద్దు అని చెప్పినటువంటి పనులు చేస్తే అది వికర్మ అవుతుంది. శాస్త్రంచే నిషిద్ధించబడిన అశుభకరమైన పనులు వికర్మలు. అకర్మలు ఏమిటి? ఫలాసక్తి లేకుండా కేవలం భగవంతుడి ప్రీతి కోసమే, మన కోసం కాకుండా. అకర్మ అంటే మన కోసం కాకుండా ఆ కర్మను భగవంతుడి ప్రీత్యర్థం చేయటం అన్నమాట. అకర్మ అంటే అసలు పని చేయకుండా ఉండటము అని అర్థం. అంటే అక్కడ పని చేయకుండా ఉండటము అంటే ఊరికినే కూర్చోవటం కాదు. పని చేసిన ఆ పని ప్రతిఫలాన్ని మనం ఆశించకుండా భగవంతుని ప్రీత్యర్థం కోసం చేస్తే అది అకర్మ కిందే వస్తుంది. సో అకర్మ ఇక్కడ ఆయన భగవంతుని ప్రీత్యర్థం చేసే గృహస్థులు చేసేటటువంటి ప్రార్థనలు. కర్మ అంటే మంచి పని, మనం ఎవరైనా సహాయం అవసరంలో ఉన్న వాళ్ళకి సహాయం చేయటం, అది కర్మ. వికర్మ అంటే ఇలాంటి దుష్ట పనులు, చెడు పనులు, శాస్త్రం నిషిద్ధం అని చెప్పేసిన పనులు చేయటం, చెడు పనులు, అది వికర్మ అని చెప్పి ఇక్కడ క్లియర్గా మనం చూస్తున్నాం ఉదాహరణలతో. కృష్ణుడికి మనకి ఉన్న వ్యత్యాసం ఏమిటి
భగవంతుడికి మనకి ఇందాక మనం కొంతవరకు చూసాము, మళ్ళీ ఇక్కడ కూడా ఇంకా వివరంగా చూస్తున్నాం. మాయను నియంత్రించేవారు కృష్ణ రూపము, కృష్ణుడు శాశ్వతమైన వారు. ఆయన మాయని నియంత్రిస్తారు, మననేమో మాయ కంట్రోల్ చేస్తోంది, మాయే మనల్ని నియంత్రిస్తోంది. మాయ అంటే ఏమిటి? సత్వరజతమో గుణాలతో కూడినటువంటి ఈ భౌతిక ప్రపంచము అని చెప్పుకున్నాం. సో ఇవన్నీ కూడా మనల్ని ఏది తోలుబొమ్మలాట ఆడించినట్లుగా ఆడిస్తూ మనల్ని నియంత్రిస్తున్నాయి. కానీ భగవంతుడే ఈ మాయను నియంత్రిస్తారు అని చెప్పేసి ఇక్కడ పైన మనకి భగవంతుడిని చూపిస్తున్నారు. అది భగవంతుడికి మనకి ఉన్న మరొక ముఖ్య వ్యత్యాసము. ఆ తర్వాత ఇక్కడ గురువు గురించి కూడా చెప్తున్నారనమాట. ఏమిటి? తద్విద్ధి ప్రణిప. ఇక్కడ మనం చూసేది సాందీపని ముని. ఆయన గురుకులంలో బలరామకృష్ణులు చిన్నప్పుడు విద్యను అభ్యసించటం జరిగింది. సాందీపని ముని గారి ఆశ్రమంలో ఉండి ఆయన కృష్ణుడి యొక్క స్నేహితుడు ఆయన సుధాముడు కూడా సాందీపని ముని దగ్గరే విద్యను అభ్యసించారు. అక్కడ వాళ్ళిద్దరు కూడా స్నేహితులైంది. అక్కడ ఉండగా కూడా వాళ్ళు స్నేహితులు అన్నమాట. శ్రీకృష్ణుడు, సుధాముడు అంటే కుచేలుడు. సో ఇక్కడ తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయ ఉపదేక్ష్యంతి తే జ్ఞానం జ్ఞానినస్తత్వదర్శిన. సో తద్విద్ధి అంటే తెలుసుకో. ఆ రకంగా మనం ప్రణిపాతేన పరిప్రశ్న సేవ చేసి పరిరకాలుగా ప్రశ్నలు వేయాలి. ఎవరిని? గురువుని. ఉపదేక్ష్యంతితే జ్ఞానం. అలా నువ్వు ఆ గురువు దగ్గరకు వెళ్ళి ఆయనకు సేవ చేసి ఆయనను ప్రణిపాతేన వినయంతో ప్రశ్నలు వేస్తే, ఆయనని సేవ చేసి వినయంగా ప్రశ్నిస్తే, ఉపదేక్ష్యంతితే జ్ఞానం, ఆయన మనకి జ్ఞానాన్ని ఉపదేశిస్తారు. జ్ఞానిన తత్వదర్శిన. ఎవరు? తత్వాన్ని దర్శించినటువంటి ఆ జ్ఞానులు. అలాంటి గురువుల దగ్గరికి మనం వెళ్తే, ఈ తత్వాన్ని తెలుసుకున్న గురువుల దగ్గరికి వెళ్తే వాళ్ళు మనకి జ్ఞానాన్ని ఉపదేశిస్తారు. అయితే వాళ్ళని ఏ రకంగా అడిగితే వాళ్ళు ఉపదేశిస్తారు అంటే, ఏ రకంగా అడగాలి వాళ్ళని? అడిగేది కూడా గురువుని అడగటానికి ఒక పద్ధతి ఉందన్నమాట. అన్నీ ఇక్కడ మనకి భగవంతుడు చెప్తున్నారు. ఏమిటి ఆ పద్ధతి అంటే, వాళ్ళని వినయంగా మనం సేవ చేసి గురువుకి వినయంగా ప్రశ్నించాలి. సో గురువు అనే ఆయనను మనము సేవించి అప్పుడు మనకి ఉన్నటువంటి ప్రశ్నలని వినయంగా అడగాలి. అడిగితే తత్వాన్ని దర్శించినటువంటి జ్ఞానులు కాబట్టి వాళ్ళు మనకు ఆ జ్ఞానాన్ని ఉపదేశిస్తారు అని చెప్పేసి, ఒక గురువు దగ్గర మనం ఎలా నేర్చుకోవాలి అని చెప్పి భగవంతుడు చెప్తున్నారు. ఒక గురువును చేరి పరమ సత్యాన్ని తెలుసుకో, వినయంతో ఆయనను ప్రశ్నలు అడుగుతూ ఆయనకు సేవ చేయి. అటువంటి మహాత్ముడైన జ్ఞాని నీకు జ్ఞానోపదేశం చేయగలడు. ఎందుకంటే అతను స్వయంగా యథార్థమును దర్శించినవాడు, అంటే భగవంతుణ్ణి తెలుసుకున్నవాడు కాబట్టి ఆయన నీకు జ్ఞానోపదేశం చేయగలడు అని చెప్పేసి చెప్తున్నారు. తర్వాత శ్రద్ధావాన్ లభతే జ్ఞానం తత్పర సంయతేంద్రియ జ్ఞానం లబ్ధ్వా పరాం శాంతి మచిరాణేధిగచ్చతి. దివ్యజ్ఞాన తత్పరుడై శ్రద్ధా విశ్వాసాలు కలవాడు, తమ మనోని ఇంద్రియములను నియంత్రణ అభ్యాసము చేసినవాడు దివ్య ఆధ్యాత్మిక జ్ఞానాన్ని పొందుటకు అర్హుడగును. ఇటువంటి శ్రేష్టమైన అలౌకిక జ్ఞానంతో వారు అతి త్వరగా శాశ్వతమైన పరమశాంతిని పొందుతారు. సో దివ్యజ్ఞాన తత్పరుడై శ్రద్ధా విశ్వాసాలు కలవాడు అంటే దివ్య జ్ఞానాన్ని కావాలి అనేటటువంటి ఒక కోరికతో ఆ శ్రద్ధ, విశ్వాసం, ఆ రెండు కూడా ఇక్కడ చాలా ఇంపార్టెంట్ మాటలు అన్నమాట, గుర్తుంచుకోవాల్సిన పదాలు. ముందు మనకు కావలసినది శ్రద్ధ, తరువాత కావలసింది విశ్వాసము, నమ్మకము, ఆ ట్రస్ట్ అనేది ఉండాలి. ఆ శ్రద్ధ విశ్వాసాలతో తమ ఇంద్రియాలను నియంత్రణ చేసుకోవటం అభ్యాసం చేసిన వారు, ఇంద్రియాలని ఎలా కంట్రోల్ చేసుకోవాలి, నిన్న మనం
అనుకున్నాము ఈ 5 ఇంద్రియాల వల్లే మనము ఈ ప్రలోభాలన్నిటికీ గురి అయ్యి మనము ఈ మాయలో చిక్కుకుంటున్నాము. ఈ కోరికలు కామానికి కారణం కూడా మన ఇంద్రియాలేనని చెప్పుకున్నాం. సో ఈ ఇంద్రియాలను నియంత్రణ చేయటం అభ్యాసం, ఎవరైతే ఇంద్రియాలను కంట్రోల్ చేయటం ప్రాక్టీస్ చేస్తారో వాళ్ళు దివ్య ఆధ్యాత్మిక జ్ఞానాన్ని పొందటానికి అర్హులవుతారు. సో ఏమి కావాలని చెప్పారు ఇక్కడ? క్వాలిఫికేషన్స్. ఆధ్యాత్మిక జ్ఞానాన్ని పొందటానికి ఎవరు అర్హులవుతారంట? ఒకటేమిటి? దివ్య జ్ఞాన తత్పరుడై మనము అసలు దివ్య జ్ఞానాన్ని తెలుసుకోవాలని శ్రద్ధ విశ్వాసము కలవాళ్ళు. ఆ శ్రద్ధ విశ్వాసము ఉండాలి. అంటే దివ్య జ్ఞానాన్ని తెలుసుకోవాలనేటటువంటి శ్రద్ధ, ఆ తర్వాత విశ్వాసము ఉండాలి. ఆ తర్వాత మనో ఇంద్రియాలను నియంత్రణ చేయటం నేర్చుకోవాలి. అప్పుడు మనకి ఈ దివ్య ఆధ్యాత్మిక జ్ఞానాన్ని పొందటానికి మనము అర్హులమవుతామన్నమాట. సో ముందుగా మనము శ్రద్ధ ఉంచుకోవాలి, విశ్వాసం ఉంచుకోవాలి, ఆ తర్వాత మన ఇంద్రియాలను కట్టడి చేయటం నేర్చుకోవాలి. ఇవన్నీ చేస్తే అప్పుడు మనకి ఈ ఆధ్యాత్మిక జ్ఞానం పొందటానికి అర్హత లభిస్తుంది. ఇటువంటి శ్రేష్టమైన అలౌకిక జ్ఞానంతో వారు అతి త్వరగా శాశ్వతమైన పరమశాంతిని పొందుతారు. అప్పుడు మనకి ఈ అలౌకిక జ్ఞానాన్ని మనం పొందితే అతి త్వరగా శాశ్వతమైన పరమశాంతిని పొందొచ్చు అని చెప్పేసి చెప్తున్నారు. తర్వాత అగ్నిశ్చ శ్రద్ధధానశ్చ సంశయాత్మా వినశ్యతి నాయం లోకోస్తి నా పరో న సుఖం సంశయాత్మనః. సో ఈ జ్ఞానము విశ్వాసము రెండు లేనివారు మరియు అనుమానం పడే స్వభావం కలవారు వినశ్యతి భగవద్జ్ఞానాన్ని పొందలేరు. సో జ్ఞానము విశ్వాసం రెండు లేనివారు. సో విశ్వాసం అనేది చాలా ఇంపార్టెంట్ అనమాట. ముందు మనం ఆ విశ్వాసాన్ని పెంచుకోవాలి. ఆ తర్వాత అనుమానం పడుతూ ఉంటారా, భగవంతుడు ఉన్నారో, ఏదో చెప్తున్నారు, ఉన్నారో లేరో ఏమిటోనని. అలా విశ్వాసము లేకుండా మనం అనుమాన పడుతూ ఉంటే సంశయాత్మ వినశ్యతి అని చెప్పేసి ఇక్కడ చెప్పారు. భగవద్జ్ఞానాన్ని పొందలేరు. నాయం లోకోస్తి నా పరో నసుఖం సంశయాత్మనా. సో సందేహించే మనసున్న వాళ్ళకి ఈ లోకంలోనే కాదు పరలోకంలో కూడా సుఖం లేదు అని చెప్పి ఇక్కడ చెప్తున్నారు. సో విశ్వాసం అనేది ఎంత ముఖ్యమో మనకి ఈ శ్లోకం ద్వారా అర్థమవుతుందన్నమాట. సో ఈ జ్ఞానం అనేది ఎలాగూ విశ్వాసం ఉంటే జ్ఞానం వస్తుంది. సో ముందుగా శ్రద్ధ విశ్వాసాలు చాలా ముఖ్యమని మనం ఈ శ్లోకాల్లో కూడా ఇక్కడ చూసాము. శ్రద్ధవాన్ లభతే జ్ఞానం, శ్రద్ధ విశ్వాసాలు ఉండాలి అని చెప్పేసి. సో ఇక్కడ అదే చెప్తున్నారు. జ్ఞానము విశ్వాసము రెండూ లేనివారు మరియు అనుమానం పడే స్వభావం కలవారు భగవద్జ్ఞానాన్ని పొందలేరు. సరిగదా ఈ సందేహించే మనసున్న వాళ్ళకి ఏమవుతుంది, ఈ లోకంలోనే కాదు పరలోకంలో కూడా వాళ్ళకి సుఖం లేదు అని చెప్పేసి చెప్తున్నారు. సో ఎప్పుడైనా మనకు అన్నిటికంటే ముఖ్యమైనది విశ్వాసము, శ్రద్ధ. తస్మాత్ జ్ఞాన సంభూతం హృత్సం జ్ఞానాసినాత్మనా చిత్వైనం సంశయం యోగం అతిష్టోత్తిష్ట భారత. అందువల్ల తస్మాత్ అజ్ఞాన సంభూతం హృత్సం జ్ఞానాసినాత్మనః. తస్మాత్ అందువల్ల అజ్ఞానం నుండి మీ హృదయంలో తలెత్తిన సందేహాలను జ్ఞానాయుధం ద్వారా ఖండించు. తర్వాత చిత్వైనం సంశయం యోగం అతిష్టోత్తిష్ట భారత. ఓ భరతవంశస్థుడా, ఈ యోగంలో నువ్వు స్థితుడవై నువ్వు లేచి యుద్ధం చెయ్యి, లేచి యుద్ధం చెయ్యి అర్జున అని చెప్పేసి భరతవంశస్థుడా అని చెప్తున్నారు. సో యుద్ధం చేయలేను అని కూర్చున్నారు కదా అర్జునుడు, అందుకని ఆ మాట అంటున్నారనమాట. కాబట్టి నీ యొక్క సందేహాలను, నీ యొక్క అజ్ఞానం వల్ల తలెత్తిన సందేహాలను, సో మనకి ఏ సందేహం వచ్చినా అది మన అజ్ఞానం వల్లే. మనం ఆ అజ్ఞానాన్ని తోసిరాజేసి విశ్వాసాన్ని పెంచుకోవాలన్నమాట. సందేహాలన్నీ మనం వదిలించుకుని విశ్వాసాన్ని పెంచుకోవాలి. ఇక్కడ ఈ అర్జునుడికి సో అజ్ఞానం నుంచి వచ్చినటువంటి నీ సందేహాలను జ్ఞాన ఆయుధంతో ఖండించు.
ఆ జ్ఞానాయుధంతో ఖండించి నువ్వు లేచి నీ పని యుద్ధం చెయ్యి అని చెప్పేసి ఇక్కడ అర్జునుడికి బోధిస్తున్నారు. మనం కూడా అది మనకి అన్వయించుకోవచ్చు. సో అజ్ఞానం నుంచి మనము ఈ సందేహాలను వదిలిపెట్టి మనము విశ్వాసాన్ని పెంచుకోవాలి అని చెప్పేసి మన నిత్య జీవిత పోరాటాన్ని మనము సాగించాలి. అజ్ఞానాన్ని వదిలి విశ్వాసంతో, భగవంతుని యొక్క మీద ఉన్న విశ్వాసంతో అని మనం అర్థం చేసుకోవచ్చు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఇది షోడశకం నామనం కలికల్మషనాశకం, నాతః పరతరోపాయ సర్వవేదేషు దృశ్యతే. మా సకల వేదాలన్నీ వెతికిన కలియుగ విషపూరిత ప్రభావాలను రూపుమాపుటకు 16 పేర్లు కలిగిన ఈ హరే కృష్ణ మహామంత్ర జపం కన్నా వేరే తరోపాయము కానరాదు. కలిసంతరణ ఉపనిషత్తులో ఇది చెప్పబడింది అని చెప్పేసి చెప్తున్నారు. హరే కృష్ణ. కృష్ణం వందే జగద్గురు. హరే కృష్ణ. ఇంతటితో మన 4వ అధ్యాయం